హాయ్ అండి, అందరికి నమస్కారం. వెల్కమ్ బ్యాక్ టు ఐటీ టెక్నాలజీ ఇన్ తెలుగు itfactory.com. సో ఎవరైతే కోర్సెస్ క్యూబర్నెటిస్ లైనెక్స్ కావాలనుకుంటున్నారో తెలుగు ఐటీ ఫ్యాక్టరీలోకి వెళ్ళి తీసుకోండి. సో దట్ యూ గైస్ విల్ గెట్ వెరీ గుడ్ నాలెడ్జ్. చాలా మందికి జాబ్స్ వస్తున్నాయి. ఐఎమ్ వెరీ హ్యాపీ టు హియర్ లాట్ ఆఫ్ పీపుల్ ఆర్ పింగింగ్ మీ, కాలింగ్ మీ దట్ దే ఆర్ గెటింగ్ జాబ్స్ బికాస్ ఆఫ్ అవర్ కోర్సెస్. ఐఎమ్ వెరీ హ్యాపీ ఫర్ దట్. సో ఎవరైతే చూస్తున్నారో సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సో మనము స్క్రమ్ వీక్ చేస్తున్నాము. సో అంటే లైక్ అజైల్ ఏముంటుంది రియల్ టైంలో అనే దాని గురించి మాట్లాడడానికి ట్రై చేస్తున్నాము. సో వాట్ ఎగ్జాక్ట్లీ హ్యాపెన్స్ బిట్వీన్ స్క్రమ్ అండ్ వాటర్ఫాల్? ఓకే, సో స్క్రమ్ అండ్ వాటర్ఫాల్ అంటే స్క్రమ్ వర్సెస్ వాటర్ఫాల్ అనేది చాలా ఓల్డ్ మెథడ్. సో వీ ఆల్రెడీ నో, చాలా మందికి ఐడియా ఉంటుంది. బట్ ఇఫ్ యూ గైస్ డజంట్ నో హౌ వాటర్ఫాల్ యూస్ టు బీ హ్యాపెన్, అంటే ఎట్లా వర్క్ అయ్యేది మనకి వాటర్ఫాల్ అనేది, అంటే లైక్ చాలా ఫేజ్ బై ఫేజ్ నడుస్తుంది అనమాట. వెన్ యూ గో ఫర్ ది స్క్రమ్ ఇట్ విల్ బి టోటల్లీ డిఫరెంట్. ఎందుకంటే స్క్రమ్ మనం ఆల్రెడీ మాట్లాడాము. ఓకే, సో ఇట్ ఈస్ ఆల్వేస్ అ కస్టమర్ సెంట్రిక్లోనే మనకి స్క్రమ్ అనేది నడుస్తూ ఉంటుంది. అదే మనకి వాటర్ఫాల్ అనేది ఏమవుతుంది అంటే లాంగర్ టర్మ్ డెలివరీ. అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఫేజ్ బై ఫేజ్ చేస్తూ ఉంటాను అనమాట. డెవలప్మెంట్ కానివ్వండి, లేకపోతే టెస్ట్ కానివ్వండి, డిప్లాయ్ కానివ్వండి, అన్నీ కూడా మనకి ఫేజ్ బై ఫేజ్ ఉంటాయి. సో ఈ ఫేజ్ బై ఫేజ్లో ప్రాబ్లమ్ ఏమవుతుంది అంటే, ఫర్ ఎగ్జాంపుల్ ఇఫ్ ఐ వాంట్ టు మాడిఫై, ఇఫ్ ఐ వాంట్ టు చేంజ్ ఎనీథింగ్, ఐ కెనాట్ డూ దట్. డైరెక్ట్గా వెళ్ళేసి నేను చేంజ్ చేయలేను. ఓకే, అగైన్ ఐ నీడ్ టు గో టు ది ప్లానింగ్ ఫేజ్కి వెళ్ళి మళ్ళీ ఏమవుతుందో చూసుకొని ఆ తర్వాత యూనిట్ టు టేక్ లాడ్ ఆఫ్ అప్రూవల్స్, చాలా అప్రూవల్స్ తీసుకున్న తర్వాతనే ఆ చేంజెస్ చేయాల్సి వస్తుంది. బట్ మోస్ట్ ఆఫ్ ద టైమ్ స్కోప్ అనేది చాలా ఫిక్స్డ్ ఉంటుంది అనమాట. మనం ఏం చేయాలనుకుంటున్నాం అనేది చాలా ఫిక్స్డ్ ఉంటుంది. సో ఆ జోన్లోనే మనం వెళ్తూ ఉంటాం. మళ్ళీ ఇంకొకటి ఏంటంటే ఫేజ్ బై ఫేజ్ టెస్టింగ్ జరుగుతుంది. ఫేజ్ బై ఫేజ్ టెస్టింగ్ అంటున్నాం అంటే, ఫర్ ఎగ్జాంపుల్ ఒక డెవలపర్ డెవలప్ చేసేసిండు. ఓకే, సో ఫర్ ఎగ్జాంపుల్ హీ టుక్ 3 months టు డెవలప్ ఏ కోడ్. ఆ తర్వాత టెస్టింగ్ ఫేజ్కి వెళ్తుంది. ఆ తర్వాత టెస్టింగ్ ఫేజ్కి వెళ్ళినప్పుడు ఇఫ్ దిస్ గై లైక్ టెస్టర్స్ ఎవరైనా సరే 1 month తీసుకున్నారు అనుకోండి, ఏదైనా చిన్న బగ్ వచ్చినప్పుడు దే రివర్ట్ బ్యాక్ టు ద డెవలపర్. తర్వాత ఈ డెవలపర్ 3 months ముందు చేసిన కోడ్ని మళ్ళీ హీ నీడ్ టు చెక్ ఎవ్రీథింగ్. అది చాలా టీడీఎస్ ప్రాసెస్ అనమాట. ఎందుకంటే లైక్ ఎనీవే అతనే డెవలప్ చేసినా కానీ 3 months తర్వాత అంటే అగైన్ హీ నీడ్ టు రీకాల్ ఎవ్రీథింగ్. అగైన్ ఆ చిన్న బగ్ ఫిక్స్ చేయడానికి దే యూస్ టు టేక్ 1 month ఆర్ సంథింగ్. ఓకే, సో అట్లా చాలా టైం టేకింగ్ ప్రాసెస్ మనకి వాటర్ఫాల్లో. అందుకోసమే దాన్ని సీక్వెన్షియల్ మోడల్ అంటారు. వాటర్ఫాల్ ఎప్పుడైనా సరే ఇట్స్ అ సీక్వెన్షియల్ మోడల్. అదే మీరు స్క్రమ్కి వెళ్ళారు అనుకోండి, ఇట్స్ ఇటరేటివ్ ప్రాసెస్. ఎప్పుడైనా సరే ప్రాసెస్ అనేది ఇటరేటివ్గా రన్ అవుతూ ఉంటుంది అనమాట. అంటే చాలా క్విక్గా మనం కంటిన్యూస్ ఇంప్రూవ్మెంట్స్ కానివ్వండి, కంటిన్యూస్ టెస్టింగ్ కానివ్వండి, చాలా ఫ్రీక్వెంట్గా చేస్తూ ఉంటాం, కంటిన్యూస్గా ఇంప్రూవ్ చేస్తూ ఉంటాం. స్కోప్ ఈజ్ వేరియబుల్ అండ్ నెగోషియబుల్. అంటే మనం చేంజెస్ ఏదైనా చేయాలి అనుకుంటే వీ కెన్ డూ ఇమీడియట్లీ. మనం ఆ స్కోప్ని ఇమీడియట్గా చేంజ్ చేయొచ్చు అండ్ వీ కెన్ డూ దట్, వీ కెన్ ఫిక్స్ దట్ అండ్ వీ కెన్ డూ దట్ కంటిన్యూస్లీ. బట్ ఇక్కడ స్కోప్ అనేది ఫిక్స్ అయి ఉంటుంది వాటర్ఫాల్. అందుకని స్క్రమ్ అనేది వెనెవర్ యూ ఆర్ టాకింగ్ అబౌట్ డెవాప్స్, మనం ఎప్పుడైనా సరే డెవాప్స్ గురించి, కంటిన్యూస్ ఇంటిగ్రేషన్, కంటిన్యూస్ డిప్లాయ్మెంట్ గురించి మాట్లాడుతున్నప్పుడు స్క్రమ్ అనేది మనకి ఈ అంటే లైక్ ఈ కేటగిరీలోకి వస్తుంది. కాబట్టి ఇట్స్ వెరీ ఈజీ ఫర్ అస్ టు మ్యాప్ థింగ్స్ అనమాట. అంటే ఎప్పుడైనా సరే డైలీ ఇష్యూస్ అని మాట్లాడుతున్నప్పుడు యూ హ్యావ్ టు టాక్ అబౌట్ స్క్రమ్. మీరు స్క్రమ్ గురించి మాట్లాడుతున్నారు అనుకోండి, డెవాప్స్ ఇంటర్వ్యూస్కి వెళ్తున్నప్పుడు ఇట్ విల్ యాడ్ లాట్ ఆఫ్ వెయిటేజ్. అసలు యూ కెనాట్ ఇమాజిన్ లైక్ హౌ మచ్ వెయిటేజ్ ఇట్ విల్ యాడ్ ఫర్ యువర్ స్కిల్. అంటే లైక్ మీ ఇంటర్వ్యూ చేస్తున్నప్పుడు మీరు స్క్రమ్ అజైల్ గురించి మాట్లాడుతుంటే దే విల్ రియలైజ్ దట్ యూ హావ్ ఆల్రెడీ వర్క్ డిడ్, అంటే మీరు ఆల్రెడీ వర్క్ చేసినారు, మీరు రియల్ టైమ్ ఎంప్లాయీ అనే ఒక ఇది అనేది ఏర్పడుతుంది అనమాట. ఇట్స్ వెరీ ఇంపార్టెంట్. అందుకని స్క్రమ్ అంటే ఏందో తెలియాలి. నెక్స్ట్ వచ్చేసి కంటిన్యూస్ ఇంప్రూవ్మెంట్స్ అనేది జనరల్గా లైక్ వెన్ ఎవర్ యూఆర్ వర్కింగ్ విత్ ది డెవాప్స్, రైట్, మనం కంటిన్యూస్గా ఇంప్రూవ్ చేస్తూ ఉంటాం. అండ్ ఆల్సో స్క్రమ్లో కూడా ఎవ్రీ టైమ్ యూ హ్యావ్ లాట్ ఆఫ్ థింగ్స్. అంటే మనం వచ్చే సెషన్స్లో కూడా చూద్దాం. అంటే లైక్ వాట్ ఎవర్ వీఆర్ డూయింగ్ దిస్ వే. సో మనకి స్ప్రింట్స్ కానివ్వండి, లేకపోతే డైలీ యాక్టివిటీస్ కానివ్వండి, క్యాన్బాన్ బోర్డ్స్ కానివ్వండి, అవన్నీ కూడా మనం ఎందుకు రిప్రజెంట్ చేస్తామంటే కంటిన్యూస్గా మనం ఇంప్రూవ్మెంట్స్ అనేది జనరేట్ చేస్తూ ఉంటాం కాబట్టి. అదే మనకు వాటర్ఫాల్లో ఆప్షన్ ఉంటుంది. వాటర్ఫాల్లో ఏంటంటే మొత్తం కంప్లీట్ ప్రాజెక్ట్ అయిపోయిన తర్వాతనే వీ కెన్ సీ లైక్ వాట్ ఈస్ ది థింగ్స్ వీ కెన్ ఇంప్రూవ్, వాట్ ఆర్ ద థింగ్స్ వీ కెన్ ఇంప్రూవ్, మనం ఏం చేంజెస్ చేయొచ్చు నెక్స్ట్ వర్జన్లో. అప్పుడు మొత్తం ప్రాజెక్ట్ అయిన తర్వాతనే మనం చేయగలుగుతాం. అదే ఇక్కడైతే కంటిన్యూస్గా అంటే లైక్ విత్ ఇన్ స్పాన్లో మనం అవన్నీ కూడా ఈజీగా చేయొచ్చు. ఫ్రీక్వెంట్ టెస్టింగ్ ఇందాక చెప్పిన, ఫ్రీక్వెంట్ టెస్టింగ్ ఈజ్ వెరీ ఇంపార్టెంట్. మనం ఏ కోడ్ చేసినా కానీ, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఒక కోడ్ డెవలపర్ ఉన్నాడు, ఆ డెవలపర్
ఓకే, ఈ రోజు కోడ్ తయారు చేసినాడు అండ్ హీ విల్ మూవ్ దట్ టు ది టెస్టింగ్ బై ది ఎండ్ ఆఫ్ డే టెస్టింగ్కి మూవ్ చేసినాడు. టెస్టర్ ఏమంటే ఒక చిన్న బగ్ వచ్చింది ఫిక్స్ చేయి అంటాడు. ఓకే, సో రేపు ఆఫీస్కి వచ్చినప్పుడు లైక్ ఐ నో లైక్ వాట్ ఐ హావ్ డిడ్ ఎస్టర్డే, మనకు 1 to 3 డేస్లో మాత్రం ఏం చేసినా మనకి చాలా ఈజీగా గుర్తుండిపోతుంది. సో ఐ కెన్ ఫిక్స్ ఇట్ వెరీ వెరీ ఇమీడియట్లీ, అంటే ఒక డెవలపర్ చాలా ఈజీగా ఫిక్స్ చేసేస్తాడు అనమాట. సో మనకి ఈ టెస్టింగ్, ఫ్రీక్వెంట్లీ టెస్టింగ్ అనేది మనకి చాలా చాలా హెల్ప్ అవుతుంది అండ్ ఇట్ డిక్రీజెస్ లాట్ ఆఫ్ టైమ్, లాట్ ఆఫ్ బగ్స్ అండ్ ఆల్సో టైమ్ సేవింగ్, లాట్ ఆఫ్ ఇంప్రూవ్మెంట్స్, లాట్ ఆఫ్ ఫీడ్బ్యాక్స్. సో చాలా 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 బెనిఫిట్ అనమాట. సో అదే మనకి టెస్ట్ డ్యూరింగ్ ఏ ఫేజ్ బై ఫేజ్ టెస్టింగ్ చేసినప్పుడు చాలా టైం పడుతుంది, చాలా టైం టేకింగ్ ప్రాసెస్. ఫిక్స్ చేయాలంటే కూడా చాలా చాలా టైం పడుతుంది వాటర్ ఫాల్ మెథడ్లో. అండ్ స్క్రమ్లోకి వచ్చిన తర్వాత రోల్స్ అనేది నేను నెక్స్ట్ సెషన్స్లో మాట్లాడతాను, లైక్ స్క్రమ్ మాస్టర్ కానివ్వండి, ఓకే, సో ప్రోడక్ట్ ఓనర్ కానివ్వండి, ఇవన్నీ కూడా మనం ఎట్లా డిఫైన్ చేస్తాము. అండ్ వాటర్ ఫాల్లో ఏంటంటే డిఫైన్డ్ రూల్స్ ఉంటాయి, అంటే ఇప్పుడు ఈ రోల్ నీది డిఫైన్డ్, యూ హ్యావ్ టు డూ దిస్, నువ్వు దాన్ని బయటికి వెళ్ళి ఇంకేమి చేయలేవు. అదే మనకి స్క్రమ్లో అట్లా ఉండదు. ఓకే, సో స్క్రమ్ ఈజ్ వెరీ కాంపాటబుల్. అండ్ ఆల్సో ఇంకొకటి ఏంటంటే స్క్రమ్తో నేను వాటర్ ఫాల్ మోడల్ని వాడచ్చు అంటే కొన్ని ఆర్గనైజేషన్స్ వాడుతున్నాయి అట్లా కూడా, అంటే ఇనిషియల్ ఫేజ్ ఆఫ్ బిజినెస్ ప్లానింగ్ అదంతా కూడా వాటర్ ఫాల్లోకి తీసుకొచ్చి ఇంప్లిమెంటేషన్ టైంలో స్క్రమ్లోకి తీసుకెళ్ళడం కూడా చాలా ఆర్గనైజేషన్స్ చేస్తున్నాయి. ఆ హైబ్రిడ్ మోడల్స్ కూడా చాలామంది వాడుతున్నారు. బట్ నో వన్ విల్ లెట్ యూ నో దట్ మన దగ్గర హైబ్రిడ్ మోడల్ ఉంది అనేసి. బట్ సమ్ కంపెనీస్ ఆర్ స్టిల్ యూజింగ్ ఇట్. కాకపోతే స్క్రమ్ అనేది చాలా ఇంపార్టెంట్. ఈవెన్ ఇఫ్ యూ ఆర్ యూజింగ్ వాటర్ ఫాల్, లైక్ వాటర్ ఫాల్లో స్క్రమ్ని యాడ్ చేయడానికి ట్రై చేస్తున్నారు. ఎందుకంటే స్క్రమ్ ఇందాక చెప్పిన బెనిఫిట్స్ అన్నీ మనకి ఇస్తుంది కాబట్టి. సో దిస్ ఈజ్ అబౌట్ స్క్రమ్ వర్సెస్ వాటర్ ఫాల్. అండ్ మనకు వాటర్ ఫాల్ ఎంత రిలవెంట్ ఇప్పుడు డెవాప్స్ మెథడ్స్లో అసలు మనం అస్సలు యూస్ చెయ్యము. కాకపోతే ఏంటంటే ఓల్డెన్ డేస్లో ఎట్లా ఉండేది, ఓల్డెన్ డేస్ అంటే లైక్ మనకి జనరల్గా ఒక 3 years 4 years బ్యాక్ ఎట్లా రన్ అయ్యేది, ఇప్పుడు ఎట్లా రన్ అవుతుంది. అండ్ ఆల్సో ఎవరైనా మీరు ఆర్గనైజేషన్స్లోకి వెళ్ళినప్పుడు వాటర్ ఫాల్తో స్క్రమ్ని మేము యూజ్ చేస్తున్నామంటే యూ షుడ్ నాట్ బి కన్ఫ్యూజ్డ్. సో దిస్ ఈజ్ అబౌట్ స్క్రమ్ వర్సెస్ వాటర్ ఫాల్. నెక్స్ట్ వచ్చేసి మనం రోల్స్ గురించి కూడా మాట్లాడదాం. వాట్ ఆల్ ద రోల్స్ విల్ హ్యావ్ అనేది కూడా మాట్లాడడానికి ట్రై చేద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో అండ్ హ్యావ్ ఎ గ్రేట్ డే. బై.